బుజే అల్లంత దూరాల ఆ తారక కళ్ళెదుట నిలిచిందా ఈ తీరుగా రేయ్ ఎగిరి సాతిలదంతే కిచెన్ లో అన్నం బాసన ఉందిగా అవుంది ఆ బాసనకు పోయి పడతావు ఎందుకు వచ్చినావు చెప్ అంకుల్ బుజ్జి అంటే నాకు ఇష్టం మీరంటే నాకు రెస్పెక్ట్ కానీ మటన్ అంటే నాకు ప్రేమ అందుకే 2 కట్నం పెట్టి బువ్వ అంటే నచ్చిన కానీ నువ్వేం చేసినావు ఏం చేసిండ్రా ఫస్ట్ బాసన చూసిన మటన్ అనుకుని పచ్చపప్పు వెళ్ళింది సెకండ్ బాసన గెలికిన చికెన్ అనుకుని అంకాయ టమాట కనబడ్డది చలో మా మామ పైసలు ఉన్నోడే బుజ్జి కూడా గట్టి తింటది ఇక పెళ్లిలో కూడా మొత్తం సూటుబుట్లు పట్టు చీర కనబడుతున్నాయి బుజ్జిని పేరింటికి ఇస్తారు అనుకో లాస్ట్ బాసన చూసింది సారి పక్క బోటు ఉంటుంది అనుకున్నా కానీ బెండకాయ బయట పడ్డది పిల్లగాడు ఆంధ్ర నుంచి రవలే కౌసు నడది అయితే నన్నేం చేయమంటావు అసలు నేను బుజ్జిని లవ్ చేసిందే దాని పెళ్లిల మటన్ తింటని నువ్వేమో అంగట్ల కూరగాయలని తీసుకొచ్చి పెళ్లిలో పెట్టినావు ఇప్పుడు నన్నేం చేయమంటావురా కిలో మటను 2 ఉల్లిగడ్డలు ఒక అల్లం ఎల్లిగడ్డ ప్యాకెట్ ధనియాల పొడి కుడకపోడి దాల్చిన చెక్క బండపు బగారాకు ఒక్క చిన్న థమ్సప్ కిచెన్ లో పెట్టమని చెప్పు నేను అనుకుని తినిపోతా కిచెన్ లోకి నడు తెప్పితపో అంకోల్ మళ్ళీ ఏందిరా మీకు కూడా కొద్ది ఉంచుతా తండ్రి బిడ్డలు ఇద్దరు పెళ్ళైనా కూర్చొని తిని నాకు ఫోన్ చేసి చెప్పు టేస్ట్ ఎట్లుందో